ఎరా హైదరాబాద్ వెళ్ళి 6 నెలలైంది, ఇంకా ఉద్యోగం రాలేదా? అది నాన్నగారండి. ఏంటి నాన్న? చీతిన అమ్మ జీవితం. మా బాబు జాబు జాబు అంటూ దుబ్బెత్తాడు రా బాబు. మొత్తం ముంబై వేరు, ముంబైలో నేను వేరు. ఇంగ్లీష్ చాలా ఇంపార్టెంట్. 15 days టైం. ఈ 15 రోజులు అయ్యప్ప స్వామి దీక్షలా ఇంగ్లీష్ దీక్ష తీసుకోవాలి. యూసి రిమెంబర్ సి. ఎవరు రాషా? ఇప్పుడు నాతో ఇంగ్లీష్లో మాట్లాడలేదనుకో, నువ్వు నాతో సరిగ్గా మాట్లాడలేదని, అందుకే పోర్టబిలిటీ పెట్టుకొని నెట్వర్క్ మారిపోతున్నా అని చెప్తా. ఫనీ గాయ్, నేను నీకు ఇంగ్లీష్ నేర్పిస్తా. ఏమైందిరా నీక? ఏం మాట్లాడుతున్నావు? ఇంగ్లీష్ డాడ్. ఏడ్చేవులే. నేను బాధపడుతుంది ముద్దు పెట్టినందుకు కాదురా బాబా, మరే అలా వదిలేసి వెళ్ళిపోయినందుకు. అమ్మ నా కొడక. ఇందులో లవ్ ఎక్కడ ఉంది? ఉంది, అది నాకే తెలుస్తుంది. అదేరా మన మగాళ్ళ వీక్నెస్. మనకు నచ్చిందనుకో సెపరేట్ గా దేవతల్లా చూస్తాం, దెబ్బేసిందనుకో అందరితో కలిపేసి RX100 హీరోయిన్ తిట్టేస్తాం. ఏం చేస్తున్నావు? లైఫ్ లో మనం ఏం చేసినా, ఎన్నిసార్లు చేసినా మొదటిది ఎప్పుడు స్పెషలే కదా. సినీ బ్రతుకు నీ మీద కోపం జాలిపోయి అసహ్యం వేస్తుంది. ప్రేమనే మాయలో చూడు చేసి, తప్పుని సరిదిద్దుకునే అవకాశం లేనప్పుడు శిక్షకి సిద్ధపడిపోవాలి.